হাই স্টুডেন্টস আজির ভিডিও জুলিয় সিজর পট টু রে আমি পড়া জুলিয় সিজরঙ্ক মিসর অভিযান এশিয়া মাইনর অভিযান উত্তর আমেরিকা অভিযান এপরে স্পেন অভিযান সিজর সংস্কার অর্থনৈতিক বিচারগত ও তাঁর কার্যপালিকার যে সংস্কার এবং শেষের বুঝবা তাঁর অন্যান্য কতোটি কৃতিত্ব তো এইসব জাঁয়া পাই ভিডিওটি শেষ পর্যন্ত দেখ এই জুলিয় ছিজৰৰ পাৰ্ট ৱান ভিডিঅ'টি মাতি আম চেলি যদি তুমি তাহি নাহি তাৰ ডেছক্ৰিপচন লিংকে অঁ তলে দেখিদেব যদি আম চেল নাইছ চেনেল টি সবসক্ৰাইব কৰ এইভ শৈক্ষিক ভিডিঅ'গুড়িক দেখা পাই তো আম্ভ কৰিবা প্ৰথম পইণ্ট টি ইপ্ট এসপেডিছন বা মিছৰ অভিযান ତ ଆମେ ଏହା ପୂର୍ବରୁ ପଢ଼ିଛୁ ଯେ ଯେଉଁ ସିଭିଲ୍ ୱାର୍ ହୋଇଥିଲା ପମ୍ପେ ପରାଜିତ ହୋଇ ମିସର୍ ଆଡ଼କୁ ପଳାୟନ କରିଥିଲେ ତ ସେ ପମ୍ପେଙ୍କ ଅନୁଧାବନ କରି ମିସର୍ ଠାରେ ପହଞ୍ଚିଥିଲେ ସେ ଫୋର୍ଟି ଏଇଟ୍ ବି ସିରେ মিছৰৰ প্ৰমুখ চহৰ থকা আলেকজাণ্ড্ৰিয়াঠাই পহঁচি ঠাৰে জনে ব্যক্তি পম্পে হত্যা কৰি পম্পে কটা মুণ্ডকু সেই জুলিঅছৰ উপহাৰ দিছিলে তো যেবে মিছৰ ঠাই ছিল মিছৰৰে ৰাণী ঠাই ক্লিঅপাট্ৰা আৰু তৰ ভাই টলেমি তৰুদ্ধেৰে এক বিদ্ৰোহ হৈছিল সেই বিদ্ৰোহকু কৰিলে টলেমি অ ক্লিঅ'পাট্ৰাং শাসনকু মিছৰৰে সুদৃঢ় ହୋଇଥିଲା ବା ମିସରରେ ସେ ସୁଦୃଢ଼ କରିଥିଲେ ଏହାପରେ ସେ କ୍ଲିଓପାଟ୍ରାଙ୍କୁ ସେଠାରେ ବିବାହ କରିଥିଲେ କୁହାଯାଏ ଯେ ସେହି ସମୟର ଏକ ଅତ୍ୟନ୍ତ ସୁନ୍ଦରୀ କନ୍ୟା ଥିଲେ କ୍ଲିଓପାଟ୍ରା କ୍ଲିଓପାଟ୍ରାଙ୍କୁ ବିବାହ କରିବା ପରେ ସେ ମିଶରରେ କିଛି ବର୍ଷ ଅବସ୍ଥାନ କରିଥିଲେ ଏକ ବର୍ଷ ଅବସ୍ଥାନ କରିଥିଲେ ଓ କ୍ଲିଓପାଟ୍ରାଙ୍କ ଓରସରୁ ଜନ୍ମ ହୋଇଥିବା ତାଙ୍କର ସେହି ସନ୍ତାନର ନାମ ଥିଲା ସିଜରିଏନ୍ ଦ୍ୱିତୀୟ ପଏଣ୍ଟସ୍ଟି ହେଲା एशिया माइनर एक्सपेडिशन बा एशिया माइनर अंचल अभियान से जानिबा को पाई थिले जे एशिया माइनर अंचल रे मध्य पोम्पे को समर्थक माने अछंती एवं सेठारे राजा फर्नासस ओ तंको बापा मित्री डेटस बा, बा, को मध्य रे क्षमता पई कलह लागी रही छि किए राजा हेबो ताकु संघर्ष अछि आउ थरे मन रख राजा थिले किए फर्नासस बा फर्नासस को आमे कहि परबा युवराज অ তা ছিলে মিথ্ৰি ডেটছ ত এইভ অৱস্থাৰে সেই জুলিঅছৰ এছিয়া মাইনৰ অঞ্চলক আক্ৰমণ কলে ফৰ্ণাছ ঝেলা নামক যুদ্ধ ক্ষেত্ৰৰে পৰাস্ত কৰিলে মিথ্ৰিডেটছো অৱস্থাপিত কৰিলে এঠাই সেই প্ৰচিদ তিনোটি উক্তি সেই ভিনি ভিডি ভিচি ত এই ভিনি ভিডি ভিচি ৰ অৰ্থ কণ

ଏହାକୁ ଅନୁମାନ କରି ସେ ଉତ୍ତର ଆଫ୍ରିକା ଆକ୍ରମଣ କରିଥିଲେ ଏବଂ ସେଠାରେ ନୁମିଦିଆର ରାଜା ଯୁବାଙ୍କୁ ପରାସ୍ତ କରି ତାଙ୍କୁ ହତ୍ୟା କରିବା ସହିତ ସେ ପମ୍ପେଙ୍କ ଯେଉଁ ସମର୍ଥକମାନେ ଥିଲେ ସମସ୍ତ ସମର୍ଥକମାନଙ୍କୁ ମଧ୍ୟ ସେ ହତ୍ୟା କରିଥିଲେ ତ ସ୍ଥାନଟି କେଉଁଠି ଥିଲା ସ୍ଥାନ ଥିଲା ନିୁମିଦିଆର ଥାପସସ୍ ଥାପସସ୍ ଠାରେ ସେ ସମସ୍ତଙ୍କୁ ପରାଜିତ କରିଥିଲେ ଚତୁର୍ଥ ପଏଣ୍ଟଟି ହେଲା ସ୍ପେନ୍ ଏକ୍ସପେଡ଼ିସନ୍ ବା ସ୍ପେନ୍ ଅଭିଯାନ জুলিয় চিজৰ ইউৰোপৰ পাখা পাখি সমস্ত দেশগুড়ি জয় কৰি চাৰি পাৰ্থিতিৰে সেই ফিফাইভ বিৰে স্পেন আক্ৰমণ কৰিলে স্পেন অভিযান টি তৰ একজ্য অভিযান ওলাই ফিফাইভ বিৰে মণ্ডা নামক যুদ্ধ ক্ষেত্ৰৰে স্পেন কু পৰাজিত কৰিলে আৰু সেই স্পেন কু জয় কৰিলে পঢ়িবা ৰিফৰ্ম অফ জুলি ছিজৰ বা জুলছ চিজৰ কেতোটি সংস্কাৰ তুলিঅ ছিজৰ সংস্কাৰক আমি তিনোটি ভাগৰে বিভক্ত কৰি পাৰিবা প্ৰশাচনিক সংস্কাৰ দ্বিতীয়টি হ'ল বিচাৰগত সংস্কাৰ আৰু তৃতীয় হ'ল অৰ্থনৈতিক সংস্কাৰ তো প্ৰথম হ'ল প্ৰশাসনিক বা এডমিনিষ্ট্ৰেট ৰিফৰ্মছো এডমিনিষ্ট্ৰেটিভ ফিল্ডৰে সেই বহুগুড়ি সংস্কাৰ লাগু কৰিলে প্ৰথম সংস্কাৰী হ'ল সেই চিনেট্ৰ সদস্য সংখ্যা ছু ন কু বৃদ্ধি কৰিলে সেই সময়তে চিনেট্ৰে অধিক অধিক লোক কিভাৱে অংশগ্ৰহণ কৰি পাৰিব তাক কেন্দ্ৰ কৰিছে এই তিনিশ টি পদবী বৃদ্ধি কৰিলে দ্বিতীয়ৰে ୱେଷ୍ଟର ଓ ପ୍ରାୟଟର ରୋମାନ ସାଧାରଣତନ୍ତ୍ରର ଦୁଇଟି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପଦବୀ ଥିଲା ସେହି ଦୁଇଟି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପଦବୀର ସଂଖ୍ୟାକୁ ସେ ଚାଳିଶ ପର୍ଯ୍ୟନ୍ତ ବୃଦ୍ଧି କରିଥିଲେ এহা সে প্রথমে তো দশ বর্ষপ্রাই নিজক ডিক্টেটর নিযুক্ত করে কিন্তু পরবর্তী অবস্থায় নিজকু ইম্পারেটর ফর লাইফ রূপরে ঘোষণা করে সে যদি চাহিথে নিজে রাজা হয়ে পি থে নিজকে রাজা রূপে ঘোষণা করে পারি থে কি সেভাবে করে নঘোষিত রাজা লে সে রোমান সাধারণতন্ত্রর সর্বেসর্ কনচল বা ডিক্টেটৰ বা তা পৰৱৰ্তী অৱস্থাৰে সেই নিজক ইম্পেৰেটৰ ফৰ লাইফ ৰূপেৰে ঘোষণা কৰিলে এয়া প্ৰশাসনিক সংস্কাৰ বিচাৰগত সংস্কাৰ কণ তি প্ৰথমে ৰোমৰে প্ৰচলিত থকা আইনগুড়ি লিপিবদ্ধ কৰিণ সেই সময়ৰে আইন অতি জৰুৰী ঠাই দ্বিতীয়ৰে বিচাৰপতি মান সংখ্যা বৃদ্ধি কৰিলে বিচাৰ ব্যৱস্থা ত্বৰান্ক কৰিব বিচাৰপতি মানৰ সংখ্যা বৃদ্ধি কৰিলে তৃতীয় হ'ল নিজে সৰ্বোচ্চ বিচাৰপতি হৈছিল বিচাৰ ব্যৱস্থাৰ সৰ্বোচ্চ শিখৰৰে সেই নিজক অৱস্থাপিত কৰিলে আৰু গুৰুত্বপূৰ্ণ বিচাৰ গুড়িক নিজে কৰোঁ ତାଙ୍କର ଅର୍ଥନୈତିକ ସଂସ୍କାର ହେଲା ଯେ ସେ ରୋମ୍କୁ ରୋମ୍ର ସର୍ବାଙ୍ଗୀନ ଉନ୍ନତି କରିବା ପାଇଁ ଚିନ୍ତା କରିଥିଲେ ତେଣୁ ସେ ପ୍ରଥମେ କୃଷି କ୍ଷେତ୍ରକୁ ଗୁରୁତ୍ୱ ଦେଇଥିଲେ ସେ ରୋମ୍ର କୃଷିର ଉନ୍ନତିକୁ ଅଶେଷ ଗୁରୁତ୍ୱ ପ୍ରଦାନ କରିଥିଲେ ଏହା ପରେ ନୂତନ ଉପନିବେଶ ସ୍ଥାପନ କରିଥିଲେ ସେ ଜାଣିଥିଲେ ଯେ ଯେତେ ଅଧିକ ଉପନିବେଶ ସ୍ଥାପିତ ହେବ ରୋମ୍ ସେତେ ଉନ୍ନତି କରିବ ତେଣୁ ସେ ରୋମର କାୟା ବିସ୍ତାର ପୂର୍ବକ ଅନେକ ଗୁଡ଼ିଏ ନୂତନ ଉପନିବେଶମାନ ମଧ୍ୟ ସ୍ଥାପନ କରିଥିଲେ ଶେଷରେ ସ୍ୱର୍ଣ୍ଣ ମୁଦ୍ରାର ପ୍ରଚଳନ ମଧ୍ୟ ସେ କରିଥିଲେ ଏଥିରୁ ଆମେ ଜାଣିପାରିବା ଯେ ରୋମ୍ ସେହି ସମୟରେ ଅର୍ଥନୈତିକ ଦୃଷ୍ଟିରୁ ଅତ୍ୟନ୍ତ ସମୃଦ୍ଧଶାଳୀ ହୋଇସାରିଥିଲା ପଞ୍ଚମ ପଏଣ୍ଟଟି ହେଲା অন্ান্য কৃতিত্ব জুলিঅছ চিজৰ অন্ান্য কৃতিত্ব গুড়িক মধ্য সবুঠু গুৰুত্বপূৰ্ণ হ'ল জুলিয়ান কলেণ্ডৰৰ প্ৰচলন সেই যে যাইছিল মিছৰ ঠাই সেই কলেণ্ডৰ শিক্ষা কৰিলে সেই কালেণ্ডৰৰে সামান্য পৰৱৰ্তন কৰি তাক ৰোমিঅ সাম্ৰাজ্যৰে প্ৰচলন কৰিলে তাম অনুযায়ী কেলেণ্ডৰ কু কুইাই থাকে জুলিয়ান ক্যালেন্ডর এবং সেই জুলিয়ান ক্যালেন্ডরের সামান্য পরিবর্তন করে প্রোপ গ্রিগরি খ্রিষ্টিয় জগতরে প্রচলন করে অর্থাৎ আমি যেলে্ডর ব্যবহার করুচু সেই ক্যালে্ডর মিশর রু জুলিয়াস সিজর শিক্ষা করে রোমান সাম্রাজ্যের প্রচলন করে নেক্সট হল তাঁকর আত্মজীবনী পুস্তক সে এক সুলেখক্ধি তাঁকর আত্মজীবনী নিজে রচনা করে ও তাহার নাম লা কমেন্টারিচ କମେଣ୍ଟାରି ପୁସ୍ତକରେ ସେ ତାଙ୍କର ଗଲ୍ ଅଭିଯାନ ଓ ଅନ୍ୟାନ୍ୟ ବିଷୟଗୁଡ଼ିକ ଉପସ୍ଥାପନ କରିଥିଲେ ଶେଷରେ ଅକ୍ଟାଉବିସ୍ ନାମକ ଏକ ସମ୍ବାଦପତ୍ରର ପ୍ରଚଳନ କରିଥିଲେ ଏବଂ ଏହି ଅକ୍ଟାଉବିସ୍ ସମ୍ବାଦପତ୍ରଟି ପୃଥିବୀର ପ୍ରଥମ ସମ୍ବାଦପତ୍ର ଥିଲା ଶେଷରେ ଆମେ ପଢ଼ିବା ଜୁଲିଅସ୍ ସିଜରଙ୍କ ମୃତ୍ୟୁ ବିଷୟରେ ଜୁଲିଅସ୍ ସିଜରଙ୍କୁ ସମ୍ଭ୍ରାନ୍ତମାନେ ଦୃଢ଼ ବିରୋଧ କରିବାକୁ ଲାଗିଲେ ଏବଂ ବିରୋଧର ଦୁଇଟି କାରଣ ଥିଲା ପ୍ରଥମ କାରଣ ଥିଲା ଯେ ସେମାନେ ଭାବୁଥିଲେ ଜୁଲିଅସ୍ ସିଜର କ୍ଲିଓପାଟ୍ରାଙ୍କ ଔରସରୁ ଜନ୍ମିତ ତାଙ୍କ ପୁତ୍ର ସିଜାରିୟନ୍ଙ୍କୁ ରୋମ୍ରେ ବସାଇବା ପାଇଁ ଚାହୁଁଛନ୍ତି ଏବଂ ଦ୍ୱିତୀୟଟି ଥିଲା ଯେ ସେ ସାଧାରଣତନ୍ତ୍ରୀୟ ବ୍ୟବସ୍ଥାର ହତ୍ୟା କରି ଏକ ଭିନ୍ନ ରାଜତନ୍ତ୍ର ବ୍ୟବସ୍ଥାର ଆରମ୍ଭ କରିଥିଲେ ବ୍ୟକ୍ତିବାଦୀ ଏକଛତ୍ରବାଦର ଆରମ୍ଭ କରିଥିଲେ তু সেই সাধাৰণতন্ত্ৰ কু প্ৰেম কৰাৰ লোক মানে দৃঢ় বিৰোধ কৰিলে তাহুন্দ্ৰ জুলিঅছ চিজৰ বহুগুড়িয়ে সম্ভ্ৰান্ত মানে শত্ৰু হৈ যাতে জুলিঅছ চিজৰ কুধাৰণতন্ত্ৰৰ ৰক্ষা কৰিব হত্যা কৰিবলৈ মোট তেইছ ষড়যন্ত্ৰকাৰী ছিলে ষড়যন্ত্ৰকাৰী মধ্য তৰ ব্যক্তি মানে ঠে উদাহৰণ নিপাৰ আমি ମାର୍କସ୍ କାୟସ୍ ଓ ବ୍ରୁଟସ୍ ତ କେବେ ଜୁଲିଅସ୍ ସିଜରଙ୍କୁ ହତ୍ୟା କରାଗଲା ଜୁଲିଅସ୍ ସିଜରଙ୍କୁ ଫୋର୍ଟି ଫୋର୍ ବି ସି ମାର୍ଚ୍ଚ ଫିଫ୍ଟିନରେ ତାଙ୍କର ଯେଉଁ ସିନେଟ୍ କକ୍ଷ ଥିଲା ସେହି ସିନେଟ୍ କକ୍ଷରେ ସେହି ଷଡ଼ଯନ୍ତ୍ରକାରୀମାନେ ଅତ୍ୟନ୍ତ କୌଶଳପୂର୍ଣ୍ଣ ଭାବରେ ଡାକି ଆଣିଲେ ଓ ପଛପଟୁ ତାଙ୍କୁ ଛୁରୀ ବୁସି ହତ୍ୟା କରାଯାଇଥିଲା যেতিবলে হত্যা কৰলা পাছকুচি জুলিঅছ চিজৰ দেখিলে যে হত্যাকাৰী ষড়যন্ত্ৰকাৰী মধ্য তৰ বন্ধু ঠাই ব্ৰুটছ ত সেই সময়ত সেই পদুটি কথা কৈ দু ঠু ব্ৰুটছ বা তুমে মধ্য ব্ৰুটছ এতক কহলিঅছ চিজৰ মৃত্যু ହୋଇଥିଲା ଜୁଲିଅସ୍ ସିଜରଙ୍କ ପରେ ତାଙ୍କ ପାଳିତ ପୁତ୍ର ଅକ୍ଟାଭିଅସ୍ ସିଜର୍ ରୋମ୍ର କ୍ଷମତା ଆହରଣ କରି ସେ ରୋମାନ୍ ସାଧାରଣତନ୍ତ୍ରର ପତନ କରି ରୋମାନ୍ ଏମ୍ପାୟାର୍ ବା ରୋମିଓ ସାମ୍ରାଜ୍ୟ ଶାସନର ଆରମ୍ଭ କରିଥିଲେ ତ ଆଜିର ଭିଡ଼ିଓ ଜୁଲିଅସ୍ ସିଜର୍ ପାର୍ଟ ଟୁରେ ଆମେ ପଢ଼ିଲା ଜୁଲିଅସ୍ ସିଜରଙ୍କ ସମସ୍ତ ବିଷୟ आशा आशाकु भिडियो तुमु भल लाग भिडियो गुडिक देखाप च्यानेल् सब्सक्राइब क जि को लाइक भिडियो लक केमि भिडियो तुमको दरकार मते कमेन्ट रे कमेन्ट करी जना धन्यवाद